이별 준비 전경석 오늘도 난 거울 앞에 선다 다가선 이별 앞에 단정이 머리를 매만지고 짙은 화장을 한다 이어갈 수 없음에 잊혀지는 사람이 되겠지만 가장 아름다운 모습으로 그대를 보내주려 귀걸이를 골라본다 사랑할 수 없음에 사랑해야 하는 이유를 잃어버린 지금 거울 앞에 서서 서투른 이별 연습을 한다 그리고 낯선 이별을 맞이하기 위해 천천히 거울을 뒤돌아 선다 사랑하는 이 마음은 거울 안에 남겨놓은 채 사랑하는 이유를 나의 마음은 남겨놓은 채 그 다음은 수고하여 서투른 이별